恭请。保生大帝济世真经。恭请。保生大帝济世真经。恭请。保生大帝济世真经。三清总告。至心归命理。道宝经宝师宝。玉清上清太清。一气流行。三清应化。含观默默。不言而善运四时。正色空空。无极而化生三境。大罗天上。金阙宫中。虚无自然。三清三境。三宝天尊。保生大帝宝告。至心归命理。昊天圣医。昆仑穴道。玄机毒气。采药亲尝。药到春回。神功洗柳。转死为生。疗全后病。金蕨不寿。仙粥玉米。以济其荒。化退洪流。招雷驱疫。荡寇未香。大江救驾。崇光宋氏。鄱阳助战。显佑明君。救苦救灾。驱魔逐怪。以安寰宇。恩泽万民。大慈大悲。救苦济世。普佑真君。昊天御史。一灵庙会真君。保生大帝。大道天尊。保生大帝济世真经。本卷。古地神农尝百草。医治众生得康宁。诸邪杂症丁疮癣。五脏六腑相关联。人体四肢手脑用。经工巧计夺天工。人食五谷难免病。多行善事少病殃。历代先贤经医理。扁鹊华佗人所知。保生显灵中华土。敏敬降生报亲恩。攻读诗书志为本。苦言岐黄又求经。替天宣化行大道。名医就是不逞能。宫中医好皇族病。世人苦痛多呻吟。贫人赠药不收金。富贵人家求公平。数十年风霜星月。平经验医好万人。名声远播在华夏。仁慈众之呼名医。时运一到天朝返。辞别尘凡归天庭。玉帝念我行大道。执掌行医就是神。全岛有我之庙宇。保生大帝尊为神。行医最怕恶心病。珍贵药才难挽回。善人患病我要救。永因福则保儿孙。今世社会病百态。只求赚钱谋功名。勾心斗角逞强能。同行妒忌闹纷纷。不择手段为常轨。不顾道德忘亲情。君请看荣华富贵。到头来一片浮云。往事如胭脂多少。明哲保身求安宁。劝世人多多行善。功德圆满享天伦。归命。行医就是。大道普化天尊。保生大帝济世真经。中。